코골이 무호흡증은 잠버릇이 아니고 적절히 치료를 해야 하는 입니다. 안녕하세요. 서울수면의원의 홍일희 원장입니다. 코를 심하게 골지 않으시나요? 코골이는 많이 들어보셨을 텐데 수면 무호흡증은 조금 낯설 수 있는 말입니다. 국민의 40에서 50%가 코를 골죠. 또 피곤하면 코를 골고 술 먹을 때 심해지곤 합니다. 대부분 병으로 생각하지 않고 잠버릇 정도로 생각합니다. 같이 자는 사람에게 피해를 주는 코 고는 소리에만 신경을 쓰기도 합니다. 하지만 코 고는 사람 중에 많은 분들이 무호흡증을 동반하여 여러 가지 질병의 원인이 되기도 하고 졸리거나 피곤해서 삶의 질이 많이 떨어질 수도 있습니다. 그래서 오늘은 대표적인 수면장애인 코골이 무호흡증이 무엇인지, 코골이 무호흡증을 왜 치료해야 하는지 등 수면 무호흡증에 대해서 자세히 설명드리겠습니다. 코를 곤다고 하는 것은 코부터 폐까지 가는 길인 기도가 어딘가 좁아졌다는 뜻입니다. 공기가 기도에서 폐로 빨려 들어갈 때 기도 중에 좁은 데가 있으면 좁은 데서는 공기가 빨리 빨려 들어가게 되어 있습니다. 이때 약한 부위를 떨게 만들어서 진동을 일으켜 코를 골게 만듭니다. 우리가 계곡에 가면 협곡에서 물살이 세고 물소리가 큰 것처럼 기도가 좁은 데서는 공기가 빨리빨리 빨려 들어가면서 진동을 일으키게 됩니다. 결국 코를 곤다고 하는 것은 기도가 좁아졌구나 하고 생각하면 됩니다. 그러면 왜 잠잘 때만 코를 고나요? 아무리 기도가 좁아져 공기가 빨리 지나가도 깨어있을 때는 코 고는 사람이 없습니다. 깨어있을 때는 모든 근육이 긴장하고 기도 근육이 탄력성이 유지되기 때문에 진동이 생기지 않고 코를 골지 않게 됩니다. 잠이 들면 근육이 이완되고 뇌에서 조절하는 능력이 떨어지기 때문에 코를 골게 됩니다. 코를 골면서 무호흡증이 동반될까요? 깊은 잠에 들게 되면 기도가 좁아진 곳, 즉 코를 골던 곳이 근육이 더 풀어져서 흐물흐물해지면서 공기를 빨아들일 때 찌부러들어 순간적으로 기도가 막혀 공기가 통하지 않는 현상을 일으킵니다. 이를 무호흡증이라고 합니다. 기도가 좁아지는 정도에 따라 코골이, 저호흡증, 무호흡증이 같이 나타나는 것입니다. 어떤 사람은 코만 골게 되고 어떤 사람은 코 고는 것과 더불어 무호흡증이 발생하기도 합니다. 또한 자세에 따라 코골이 무호흡증이 나타나기도 하고 나타나지 않기도 합니다. 옆으로 누우면 코골이 무호흡증이 좋아지는 사람도 있고 얕은 잠에서는 코만 골다가 깊은 잠에 들어가면, 특히 꿈꾸는 잠에 들어가면 무호흡이 나타나기도 합니다. 물론 심한 호흡장애 환자는 잠자는 내내 무호흡증이 동반되기도 합니다. 무호흡증이 사람마다 길고 짧은 이유가 있을까요? 무호흡증이 생긴 후에 5초 만에 종료되는 사람이 있는 반면에 어떤 사람은 1분 이상 숨을 안 쉬고 지속되기도 합니다. 뇌의 호흡 조절 능력의 차이, 해부학적인 원인에 따른 차이, 나이, 비만 정도, 뇌를 각성시키는 민감도의 차이 등이 있습니다. 술을 먹었을 때 무호흡증이 생겨도 뇌를 깨우지 못해 무호흡증이 길어지게 됩니다. 그러면 코골이 무호흡증이 일어나면 우리 몸에는 어떤 변화가 일어날까요? 수면 무호흡증이 생기면 일시적으로 숨을 쉬지 못하게 되면서 산소 공급이 역시 원활하지 못하게 됩니다. 이때 숨을 쉬게 하기 위해서 뇌가 우리 몸을 깨우게 되는데 이러한 과정에서 우리 몸을 긴장시키는 교감신경이 항진되게 됩니다. 치료하지 않으면 어떤 증상이 일어날까요? 산소 공급이 떨어지고 교감신경이 높아지면 여러 가지 증상이 나타나게 됩니다. 잠이 조각나고 깊은 잠을 자지 못하게 되면서 아침에 일어나기 힘들고 낮 시간대에 졸리거나 피로감을 호소하는 것 등이 있습니다. 또한 기억력, 집중력 등 인지 능력이 떨어지는 것도 수면 무호흡증의 증상입니다. 수면 무호흡증이 장기적으로 지속될 경우 만성 피로, 우울감, 무력감 등이 나타나기도 합니다. 고혈압, 부정맥, 뇌졸중, 당뇨병, 역류성 식도염, 발기부전, 치매 등 만성 질환의 원인이 되기도 합니다. 그러면 진단 방법은 어떤 게 있을까요? 알고 보면 코골이 무호흡증을 정확히 진단하기 위해서는 수면 다운 검사를 시행합니다. 수면은 자는 동안
일어나는 것을 기록한다는 의미고 다원은 여러 가지 센서를 이용한다는 뜻입니다. 실제적으로 26개 이상의 센서를 부착하고 검사를 진행하게 됩니다. 수면을 관찰하는 검사이기 때문에 병원에 내원하여 밤 10시에서 11시 사이에 시작해서 다음날 새벽까지 진행합니다. 실시간으로 자는 동안 일어나는 생리현상을 기록합니다. 뇌파 측정, 무호흡 유무, 심전도, 부정맥 유무, 수면 중 산소 포화도의 변화, 맥박의 변화, 코골이 양상 및 소리, 다리 근육의 움직임 등을 검사하게 됩니다. 진단 기준은 1시간당 숨을 힘들게 쉬거나 못 쉬는 횟수로 심한 정도를 진단합니다. 이를 무호흡 저호흡 지수라고 합니다. 무호흡 저호흡 지수가 5 미만인 경우는 정상, 5에서 15 미만인 경우 경도 수면 무호흡증, 15 이상에서 30 미만인 경우는 중등도, 30 이상은 중증의 수면 무호흡증이라고 진단합니다. 코골이 무호흡증의 치료 방법은 크게 3가지가 있는데 생활 습관의 관리, 수술적인 치료, 비수술적인 치료로 나누어 볼 수 있습니다. 가장 기본이 되는 치료는 생활 습관의 개선입니다. 비만 관리, 금주, 금연, 수면제 안정제 복용 제한, 규칙적인 생활 습관, 수면 환경 개선, 온도 및 습도 유지, 빛의 밝기 조절 등이 있습니다. 코골이 치료증 수술적인 방법은 기도의 폐쇄 부위가 어디냐에 따라 여러 가지 수술 방법이 있는데 코수술, 편도수술, 목조수술, 혀수술, 골격계 수술 등 다양한 수술 방법이 있습니다. 성공률이 높지 않고 시간과 비용이 많이 들어 일반적으로 수술을 제한적으로 결정하게 됩니다. 해부학적으로 기도가 좁은 부위가 확실하고 옆으로 누우면 호흡장애가 개선되는 자세 의존성이 있는 경우면서 수면다운 검사상 심하지 않은 경우 및 나이가 많지 않은 환자에게 원할 때 수술을 결정하게 됩니다. 내과적인 치료는 자세 치료, 비만 관리, 구강내 장치 사용, 양압기 사용 등이 있습니다. 이 중 시력이 나쁜 사람들이 안경을 끼듯이 코에다 바람을 넣어줘서 기도를 열어주는 양압기가 코골이 무호흡증 환자들에게는 보편적인 치료로 많이 자리를 잡아가고 있는 중입니다. 수면다운 검사상 중등도 이상의 호흡장애에서는 양압기 사용을 우선적으로 결정합니다. 양압기가 최우선적으로 사용하는 이유가 있습니다. 국민건강보험에서 수면다운 검사와 양압기 사용에 대해서 급여로 해주면서 코골이 무호흡증의 기본 치료로 자리 잡게 되었습니다. 렌탈 방식을 도입해서 비용이 저렴하고 지속적으로 관리를 하고 확실한 효과를 볼 수 있게 되어 있어서 최우선 치료법으로 자리하게 되었습니다. 다른 치료법에 비해 주간졸림이나 인지장애 등이 확실히 조절되고 고혈압, 뇌졸중, 치매 및 당뇨 등 성인병 예방도 할 수 있는 확실한 치료법이기 때문에 우선 선택을 하게 됩니다. 결론적으로 말씀드리면 주변에서 코를 고는 사람이 있거나 남에게서 코를 곤다는 소리를 들으면 잠버릇 정도나 남에게 미안하거나 창피한 느낌이 중요한 것이 아닙니다. 코골이 무호흡증은 본인의 일상생활의 질과 직접 관련이 있고 심혈관계에 문제를 일으키는 질환이므로 적극적으로 상태를 파악해서 적절한 치료를 해야 하는 만성 질환임을 인식하셔야 합니다. 여러분의 건강한 잠을 기원합니다.